안녕하세요. 상쾌한의원 대표원장 김성찬입니다. 지난 시간에 드시면 좋은 음식들에 대해 말씀드렸는데 오늘은 한 단계 더 나아가서 절대 먹으면 안 되는 음식들에 대해 알려드리려고 합니다. 이런 음식들은 단순히 증상을 악화시키는 수준이 아니라 치료를 방해하고 회복을 크게 지연시킬 수 있는 음식들이에요. 실제로 환자분들을 치료하다 보면 이런 음식들을 계속 드시는 분들은 아무리 좋은 치료를 받아도 효과가 제한적인 경우가 많습니다. 반대로 이런 음식들만 확실히 끊어도 치료 효과가 극적으로 달라지는 경우를 많이 봤어요. 오늘 말씀드릴 음식들은 치료 기간 동안에는 반드시 완전히 끊으셔야 하는 음식들입니다. 조금씩이라도 먹으면 안 되는 이유와 함께 자세히 설명드리겠습니다. 한의학에서 가장 강조하는 것 중 하나가 바로 차가운 음식을 피하는 것입니다. 차가운 음식들은 코질환을 근본적으로 악화시키는 주범입니다. 아이스크림과 빙과류는 절대 먹으면 안 됩니다. 차가운 온도 자체도 문제이지만 여기에 설탕과 유제품까지 들어있어서 삼중고를 만듭니다. 아이스크림을 먹고 나면 즉시 코막힘이 심해지고 가래가 늘어나는 것을 경험하실 거예요. 이는 차가운 기운이 폐와 비장의 기능을 떨어뜨려서 수분 대사를 방해하기 때문입니다. 얼음이 들어간 모든 음료도 마찬가지입니다. 아이스 아메리카노, 아이스티, 탄산음료, 맥주 등 차가운 음료들은 위장의 양기를 손상시켜서 전신의 순환을 방해합니다. 다음은 기름진 음식입니다. 기름진 음식들은 한의학에서 말하는 담음을 생성하는 주요 원인인데, 담음은 끈적한 가래, 콧물을 말합니다. 코 질환의 직접적인 원인이 되는 것이죠. 치킨과 닭튀김은 절대 먹으면 안 됩니다. 기름에 튀긴 닭고기는 기름기가 매우 많고 여기에 밀가루 옷까지 입혀져 있어서 가래 생성을 크게 촉진합니다. 특히 프라이드 치킨을 먹고 나면 다음날 아침에 가래가 확연히 늘어나는 것을 느끼실 거예요. 감자튀김, 고구마튀김, 새우튀김 등 모든 튀김류도 마찬가지입니다. 고온의 기름에서 튀긴 음식들은 산화된 기름과 유해한 화합물들이 생성되어 염증을 크게 악화시킵니다. 또한 기름기가 비위의 기능을 방해해서 노폐물을 생성합니다. 삼겹살, 갈비, 곱창 등 기름기가 많은 육류도 절대 피해야 합니다. 이런 음식들은 소화에 많은 에너지를 소모하게 만들고 소화되지 않은 기름기들이 노폐물로 변해서 상부로 올라가 코질환을 악화시킵니다. 마요네즈, 버터가 많이 들어간 음식들도 마찬가지입니다. 샐러드에 마요네즈를 많이 넣거나 버터가 잔뜩 들어간 빵, 파스타 등은 모두 기름기 과다로 노폐물을 생성합니다. 다음은 가공식품과 인스턴트 음식입니다. 현대의 가공식품들에는 수많은 화학 첨가물들이 들어있어서 면역 시스템을 교란하고 염증을 악화시킵니다. 라면과 인스턴트 면류는 절대 먹으면 안 됩니다. 라면에는 트랜스지방, 과도한 나트륨, MSG, 각종 인공 첨가물들이 들어있어서 염증을 크게 악화시킵니다. 특히 기름에 튀긴 면은 산화된 기름 덩어리나 마찬가지예요. 한 봉지의 라면에는 하루 나트륨 권장량의 70에서 80%가 들어있어서 부종과 염증을 동시에 악화시킵니다. 햄, 소세지, 베이컨 등의 가공육류도 절대 금기입니다. 이런 음식들에는 질산염, 아질산염 같은 발암물질들이 들어있을 뿐만 아니라 방부제와 인공색소, 인공향료가 잔뜩 들어있어서 면역 시스템을 크게 교란시킵니다. WHO에서도 가공육을 1급 발암물질로 분류했을 정도로 해로운 음식들입니다. 다음은 설탕과 인공감미료입니다. 설탕과 인공감미료는 면역세포의 기능을 직접적으로 억제하는 독성물질입니다. 탄산음료와 청량음료는 절대 마시면 안 됩니다. 콜라, 사이다, 환타 등에는 엄청난 양의 설탕이 들어있어요. 콜라 한 캔에는 각 설탕 10개 분량의 설탕이 들어있습니다. 이런 급격한 혈당 상승은 면역세포의 기능을 6시간 동안 50% 이상 떨어뜨립니다. 또한 인공 첨가물들이 장내 미생물을 파괴해서 전신 면역력을 크게 떨어뜨립니다. 에너지 드링크는 더욱 위험합니다. 과도한 카페인과 설탕, 타우린, 각종 화학 첨가물들이 들어있어서 신경계와 심혈관계에 극심한 스트레스를 줍니다. 이런 스트레스는 코티솔 분비를 증가시켜서 면역 기능을 크게 억제합니다. 사탕, 초콜릿, 젤리 등의 당과류도 마찬가지입니다. 특히 인공색소와 인공향료가 들어간 것들은 더욱 해롭습니다. 아스파탐, 사카린 같은 인공감미료가 들어간
무설탕 제품들도 오히려 더 위험할 수 있어요. 다음은 알코올입니다. 알코올은 코질환 치료에서 절대적인 금기입니다. 단 한 방울도 마시면 안 됩니다. 맥주는 차갑고 습한 성질이 있어서 가래 생성을 촉진합니다. 또한 효모와 내가가 알레르기 반응을 일으킬 수 있고 알코올 자체가 혈관을 확장시켜서 코막힘을 악화시킵니다. 맥주 한 잔을 마시면 다음날 아침까지 코막힘이 지속되는 경우가 대부분입니다. 소주, 막걸리, 와인, 위스키, 보드카 등의 독한 술들은 더욱 위험합니다. 높은 알코올 도수가 점막을 직접 손상시키고 탈수를 일으켜서 점막을 건조하게 만듭니다. 또한 간 기능을 손상시켜서 해독 능력을 떨어뜨리고 이는 전신 염증 증가로 이어집니다. 다음은 유제품입니다. 유제품은 많은 사람들에게 가래와 점액 생성을 크게 증가시키는 주범입니다. 우유, 요구르트는 절대 마시면 안 됩니다. 특히 차가운 우유는 더욱 해롭습니다. 우유에 들어있는 카제인 단백질이 일부 사람들에게는 끈적한 점액을 생성하게 만들고 이것이 호흡기에 축적되어 후비루와 축농증을 악화시킵니다. 또한 유당불내증이 있는 분들에게는 소화불량과 염증 반응을 일으킵니다. 치즈는 우유보다 더 농축된 형태여서 더욱 해롭습니다. 특히 가공 치즈들에는 각종 첨가물과 방부제까지 들어있어서 염증을 더욱 악화시킵니다. 자연 치즈라고 해도 치료 기간 동안에는 절대 피해야 합니다. 다음은 밀가루 음식입니다. 정제된 밀가루로 만든 음식들은 염증을 증가시키고 가래를 생성하는 주요 원인입니다. 빵류는 모두 피해야 합니다. 식빵, 버터롤, 크로아상, 베이글 등에는 정제된 밀가루, 설탕, 버터, 각종 첨가물이 들어있어서 혈당을 급격히 올리고 염증을 악화시킵니다. 특히 시중에 파는 빵들에는 방부제, 유화제, 산화방지제 등이 잔뜩 들어있습니다. 파스타, 피자, 국수, 우동도 절대 피해야 합니다. 정제된 밀가루로 만든 면류는 혈당 지수가 매우 높아서 혈당을 급격히 올립니다. 여기에 기름진 소스까지 더해지면 담은 생성이 가속화됩니다. 자극적인 양념과 조미료도 점막 손상의 주범이 됩니다. 과도하게 자극적인 양념들은 이미 민감해진 코 점막을 더욱 손상시킵니다. 고춧가루가 과도하게 들어간 음식들은 절대 피해야 합니다. 떡볶이, 마라탕, 매운탕, 불닭볶음면 등 매운 음식들은 점막을 직접 자극해서 염증을 악화시킵니다. 일시적으로는 코가 뻥 뚫리는 것 같지만 이후에 더 심한 염증과 부종이 생깁니다. MSG와 화학 조미료가 들어간 음식들도 절대 피해야 합니다. 중국 음식, 일부 한식당 음식, 가공식품에 들어있는 MSG는 신경계를 자극해서 염증 반응을 증가시킵니다. 특히 MSG에 민감한 분들은 두통, 어지러움과 함께 코 증상도 악화됩니다. 인공 향료와 색소가 들어간 음식들도 마찬가지입니다. 특히 빨간색, 노란색, 인공 색소들은 알레르기 반응을 일으킬 수 있어서 알레르기성 비염을 크게 악화시킵니다. 오늘 말씀드린 절대 먹으면 안 되는 음식들을 완전히 끊는 것이 쉽지는 않을 거예요. 하지만 건강을 회복하기 위해서는 반드시 필요한 과정입니다. 이런 음식들을 끊는 것 자체가 치료의 절반이라고 해도 과언이 아닙니다. 실제로 이런 음식들만 확실히 끊어도 증상이 극적으로 개선되는 경우를 많이 보거든요. 오늘 영상이 도움이 되셨다면 구독, 좋아요 부탁드리고요. 고정 댓글에 비염, 축농증, 후비루 완벽히 좋아지는 방법에 대해서 올려놨으니까 꼭 클릭해 보세요. 감사합니다.